నా ట్రీట్ అని చెప్పించే. నీ మొహ అవతలవా. వెనకనే ఉన్నా నీ కోసం ఒక క్షణమైనా చూసావా నీ ఎదురుగా ఊబెదురుగా నిలబడలేక వెనకే నీ వసలితే నువ్వు వసలిటు తిరిగావా తిరిగావా అలసిన చూపులే నీ వైపునే అణువైన తాకలేదా ఎగసిన ఆశలే నీ శ్వాసలో అడుగైన వేయలేదా కనుగొనవా వెనకనే ఉన్నా నీ కోసం ఒక క్షణమైనా చూసావా నీ వెంట ఉండేవాళ్ళు నాకు మరి స్నేహితులే నీతోటి స్నేహం కుదరదురా మాటల్లో ఎన్నోసార్లు నీ చిలిపి సంగతులే మాటైన నీతో కలవదురా పద పద పద. ఓకే గో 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 గో. స్టార్ట్ అయిపోయింది. పోగేసుకున్నానిప్పుడు నీ గుర్తులెన్ని ఏంటి అటు చూస్తున్నావు? స్క్రీన్ ఎటు కదా, మరి అటు చూడు. నా మొహం ఎందుకు చూస్తున్నావు? వెంటాడుతున్నానిప్పుడు నీ కలలనెందుకను నేడైనా రావా నిజము ఐషు ఐషు, సిద్ధు అక్కడ బాస్కెట్బాల్ ఆడుతున్నాడు, అక్కడికి వెళ్దామా ప్లీజ్ ప్లీజ్? ఇంత ఎగబడతావేంటి? ఎప్పుడు అబ్బాయిని చూడలేదా? అది కాదే, యోగి కూడా ఉన్నాడు అక్కడ. ఇదిగో అమ్మాయిలన్న తర్వాత అబ్బాయిలని వెనకాల తిప్పించుకోవాలి కానీ అబ్బాయిల వెంట పడకూడదు.